އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު މި ޚާއްޞަކޮށްލަނީ އާބާފިއްޔަށް. އެންމެ ފުރަތަމަ ދަރިވަރުންނަށް ދަސްކޮށްދޭނީ އެކުލަވާލެވިފައިވާ ކަލިމަތައް. އެގޮތުން މި ކަލިމަތައް ދަސްކޮށްދޭއިރު އެންމެ ފުރަތަމަ ކިޔާދޭނީ ތައުޟީޙްކޮށްގެން. ބާ އަބަފިލި، ބަ. މައްދު އަލިފް، ބަ. ނޫން އަބަފިލި، ބަނަ. ނޫން އަބަފިލި، ނަ. މައްދު އަލިފް، ނަ. ބާ އަބަފިލި، ނަބަ. ތާ އަބަފިލި، ތަ. މައްދު އަލިފް، ތަ. ޔާ އަބަފިލި، ތަޔަ. ޔާ އަބަފިލި، ޔަ. މައްދު އަލިފް، ޔަ. ތާ އަބަފިލި، ޔަތަ. ޘާ އަބަފިލި، ޘަ. މައްދު އަލިފް، ޘަ. ޝީން އަބަފިލި، ޘަޝަ. ޝީން އަބަފިލި، ޝަ. މައްދު އަލިފް، ޝަ. ޘާ އަބަފިލި، ޝަޘަ. ޖީމް އަބަފިލި، ޖަ. މައްދު އަލިފް، ޖަ. ޚާ އަބަފިލި، ޖަޚަ. ޚާ އަބަފިލި، ޚަ. މައްދު އަލިފް، ޚަ. ޖީމް އަބަފިލި، ޚަޖަ. ދާލް އަބަފިލި، ދަ. މައްދު އަލިފް، ދަ. ޛާލް އަބަފިލި، ދަޛަ. ޛާލް އަބަފިލި، ޛަ. މައްދު އަލިފް، ޛަ. ދާލް އަބަފިލި، ޛަދަ. ރާ އަބަފިލި، ރަ. މައްދު އަލިފް، ރަ. ޒާ އަބަފިލި، ރަޒަ. ޒާ އަބަފިލި، ޒަ. މައްދު އަލިފް، ޒަ. ރާ އަބަފިލި، ޒަރަ. ސީން އަބަފިލި، ސަ. މައްދު އަލިފް، ސަ. ޝީން އަބަފިލި، ސަޝަ. ޝީން އަބަފިލި، ޝަ. މައްދު އަލިފް، ޝަ. ސީން އަބަފިލި، ޝަސަ. ޞާދު އަބަފިލި، ޞަ. މައްދު އަލިފް، ޞަ. ޟާދު އަބަފިލި، ޞަޟަ. ޟާދު އަބަފިލި، ޟަ. މައްދު އަލިފް، ޟަ. ޞާދު އަބަފިލި، ޟަޞަ. ޠާ އަބަފިލި، ޠަ. މައްދު އަލިފް، ޠަ. ޡާ އަބަފިލި، ޠަޡަ. ޡާ އަބަފިލި، ޡަ. މައްދު އަލިފް، ޡަ. ޠާ އަބަފިލި، ޡަޠަ. ޢައިން އަބަފިލި، ޢަ. މައްދު އަލިފް، ޢަ. ޣައިން އަބަފިލި، ޢަޣަ. ޣައިން އަބަފިލި، ޣަ. މައްދު އަލިފް، ޣަ. ޢައިން އަބަފިލި، ޣަޢަ. ފާ އަބަފިލި، ފަ. މައްދު އަލިފް، ފަ. ޤާފް އަބަފިލި، ފަޤަ. ޤާފް އަބަފިލި، ޤަ. މައްދު އަލިފް، ޤަ. ފާ އަބަފިލި، ޤަފަ. ކާފް އަބަފިލި، ކަ. މައްދު އަލިފް، ކަ. ލާމް އަބަފިލި، ކަލަ. ލާމް އަބަފިލި، ލަ. މައްދު އަލިފް، ލަ. ކާފް އަބަފިލި، ލަކަ. މީމް އަބަފިލި، މަ. މައްދު އަލިފް، މަ. ނޫން އަބަފިލި، މަނަ. ނޫން އަބަފިލި، ނަ. މައްދު އަލިފް، ނަ. މީމް އަބަފިލި، ނަމަ. ވާވް އަބަފިލި، ވަ. މައްދު އަލިފް، ވަ. ހާ އަބަފިލި، ވަހަ. ހާ އަބަފިލި، ހަ. މައްދު އަލިފް، ހަ. ވާވް އަބަފިލި، ހަވަ. އެއަށްފަހު ދެން ކިޔާދޭނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް. ބަ، ބަ، ބަނަ، ނަ، ނަ، ނަބަ، ތަ، ތަ، ތަޔަ، ޔަ، ޔަ، ޔަތަ، ޘަ، ޘަ، ޘަޝަ، ޝަ، ޝަ، ޝަޘަ، ޖަ، ޖަ، ޖަޚަ، ޚަ، ޚަ، ޚަޖަ، ދަ، ދަ، ދަޛަ، ޛަ، ޛަ، ޛަދަ، ރަ، ރަ، ރަޒަ، ޒަ، ޒަ، ޒަރަ، ސަ، ސަ، ސަޝަ، ޝަ، ޝަ، ޝަސަ، ޞަ، ޞަ، ޞަޟަ، ޟަ، ޟަ، ޟަޞަ، ޠަ، ޠަ، ޠަޡަ، ޡަ، ޡަ، ޡަޠަ، ޢަ، ޢަ، ޢަޣަ، ޣަ، ޣަ، ޣަޢަ. ފަ، ފަ، ފަޤަ، ޤަ، ޤަ، ޤަފަ، ކަ، ކަ، ކަލަ، ލަ، ލަ، ލަކަ، މަ، މަ، މަނަ، ނަ، ނާ، ނާމަ. ވަ، ވާ، ވާހަ، ހަ، ހާ، ހާވަ. މި ފިލާވަޅު ކިޔާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް މި ދެމުމުގެ މިންވަރު ކުރުކުރުން. ޤުރުއާން ކިޔެވުމުގަ މި ޙާލަތަށް މި ކިޔަނީ މައްދު އަޞްލީ. އެހެންމަ ކުރުކޮށް ދަމަން ޖެހޭނެ. އަޅުގަނޑުމެން ދަރިވަރުންނަށް ކަލިމަ ދަސްކޮށްދޭ އިރުވެސް، މި ޙާލަތްތަކުގަ ހުންނަ ކަލިމަތައް އަދާކުރުމުގަ ނުވަތަ ކިޔުމުގަ އިތުރަށް ނުދެމޭ ގޮތަށް ދަސްކޮށްދޭން ޖެހޭނެ. އޭގެ ބަދަލުގަ މިސާލަކަށް، ބާނަ، ނާބަ، ތާޔަ، ޔާތަ، އެކީ ރަނގަޅު ގޮތެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އާއްމުކޮށް ކިޔާދޭ ގޮތެއް އެ. ނަމަވެސް އެކީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، ކުރީގަސް އަޅުގަނޑު ހަމަ އެހެން ފިލާވަޅުތަކުގަސް ހިއްސާކުރި ގޮތަށް މި އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ތަޖްވީދު އެބަ ކިޔަވައިދެވޭ. އެހެންމަ އަޅުގަނޑުމެން ޖެހޭނެ ކިޔަވައިދިނުމުގަ އެކަމަށް ވިސްނަން. ހަމައެގޮތަށް މިތަނުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެހެން ކަމެއް އެއީ، މި ކުރުކޮށް ދަމަން ޖެހޭ ކަލިމަތައް އަދާކުރުމުގަ ބައެއް ފަހަރު މި މާ ބޮޑަށް އިތުރަށް ދެމޭ ކަމަށް ނުވަތަ ކުރުކޮށް ދަމަން ޖެހޭ ދެ ޙަރަކާތުގެ މިންވަރަށްވުރެ އިތުރަށް ދެމޭހެން ހީވާ ފަހަރުވެސް އަންނާނެ. އެގޮތަށް އެ ދިމާވަނީ މި ބައެއް ފަހަރު ހުޅުވިފަ ހާމައެއް އޮންނަ ތަނެއްގަ ކިޔާކަމުގަ ވާނަމަ ހީވެދާނެ ގޮތަށް. އަދި ހަމައެގޮތަށް އަޑާއި ރާގު ބޭނުންކުރާ، ރާގު ބޭނުންކުރާ ކަމުގަ ވާނަމަ، އެކި އަކުރުތަކަށް ނުވަތަ ދެމޭ ދެމުންތަކަށް އަޑުގެ ދަރަޖަތައް ދޭނެ. އެ ދަރަޖަތައް ދިނުމުގެ ސަބަބުން އަޑުއަހާ މީހާއިން ހީވާނީ ބޮޑަށް ކުރުކޮށް ދެމުމުގަ އެތާނގަ މާ ބޮޑަށް ދަމާހެން ހީވާނެ. މިސާލަކަށް، ބާނަ، ބާނަ، ނާބަ، ތާޔަ، ޔާތަ، ސާޝަ، ޝާސަ، ޖާޚަ، ޚާޖަ. އެގޮތަށް ކިޔަވާ އަޑު އިވުނީމަ ދަރިވަރުން ބައެއްފަހަރު ކިޔަން އުޅޭނެ މިގޮތަށް. ބާނަ، ނާބަ، ތާޔަ. އަސްލަކީ އެކުދިން ބޭނުންވަނީ އެގޮތަށް ކިޔަން. އެގޮތަށް ކިޔަން ބޭނުންވެގެން ކުޑަކޮށް ލަސްކޮށްލާފަހެން ކިޔަން އުޅެނީ، އުޅުނީމަ މާބޮޑަށް ދެމެނީ. އަސްލު މި ކިޔަނީ ބާނަ، ނާބަ، ތާޔަ، ޔާތަ، ސާޝަ، ޝާސަ، ޖާޚަ، ޚާޖަ. ވަރަށް ކުރުކޮށް ދެމޭ މިންވަރު އެއްވަރު ނަމަވެސް އަޑުގެ ދަރަޖަ ތަފާތު. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ހަމައެގޮތަށް މިބައި ދަސްކޮށްދޭއިރު ރާގެއް ބޭނުންކުރުން އެ ވަރަށް މުހިންމު ކަމެއް. ރާގަކަށް ނުކިޔާ ކަމުގަ ވާ ނަމަ، ދަމަން ނުޖެހޭ މިންވަރަށް ދެމެން އުޅޭނެ. އެހެންމަ ރާގެއް ބޭނުންކުރުމަކީ ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔަވަން މަގުފަހިވާ ސަބަބެއް. އެހެންވީމަ ތައުޟީޙް ޙަރުފުން ބަޢުދަ ޙަރުފިން މި ދެގޮތް ނިންމުމަށްފަހު ދެން ކިޔާދޭނީ ހަމަ ރީއްޗަށް އެއްކޮށް ކިޔާލުމުގެ ބައި. ބާނަ، ނާބަ، ތާޔަ، ޔާތަ، ސާޝަ، ޝާސަ، ޖާޚަ، ޚާޖަ، ދާދަ، ޛާދަ، ރާޒަ، ޒާރަ، ސާޝަ، ޝާސަ، ޞާޟަ، ޟާޞަ، ޠާޡަ، ޡާޠަ، ޢާޣަ، ޣާܥަ، ފާޤަ، ޤާފަ، ކާލަ، ލާކަ، މާނަ، ނާމަ، ވާހަ، ހާވަ. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އެއަށްފަހު ދެން ކިޔާދެނީ ޚާއްޞަ ކަލިމަތައް. ޚާއްޞަ ކަލިމަތައް ކިޔާދޭއިރުވެސް އެންމެ ފުރަތަމަ ކިޔާދެނީ ތައުޟީޙް ކޮށްގެން. ޛާލް އަބަފިލި، ޛަ، މައްދު އަލިފް، ޛާ، ތާ އަބަފިލި، ޛާތަ، ޚާ އަބަފިލި، ޚަ، މައްދު އަލިފް، ޚާ، ފާ އަބަފިލި، ޚާފަ، ކާފް އަބަފިލި، ކަ، މައްދު އަލިފް، ކާ، ނޫން އަބަފިލި، ކާނަ، އަލިފް އަބަފިލި، އަ، ޞާދު އަބަފިލި، އަޞަ، މައްދު އަލިފް، އަޞާ، ބާ އަބަފިލި، އަޞާބަ، ސީން އަބަފިލި، ސަ، މައްދު އަލިފް، ސާ، ދާލް އިބިފިލި، ސާދި، ސީން އުބުފިލި ތަންވީން، ސާދިސުން. ތަންވީން އަންނަ ކަލިމަތައް ދެގޮތަށް ތައުޟީޙް ކުރެވޭނެ، މާނައަކީ ދެ ދަރަޖައިން ތައުޟީޙް ކުރެވޭނެ. އެއީ ތައުޟީޙް އަކްބަރު އަދި ތައުޟީޙް އަޞްޣަރު، މި ދެގޮތަށް ތައުޟީޙް ކުރެވޭނެ. ޘާ އަބަފިލި، ޘަ، ވާވް އަބަފިލި، ޘަވަ، މައްދު އަލިފް، ޘަވާ، ބާ އަބަފިލި ތަންވީން، ޘަވާބަން. ޖީމް އަބަފިލި، ޖަ، މައްދު އަލިފް، ޖާ، ޢައިން އިބިފިލި، ޖާޢި، ލާމް އުބުފިލި ތަންވީން، ޖާޢިލުން. ޙާ އިބިފިލި، ޙި، މީމް އަބަފިލި، ޙިމަ، މައްދު އަލިފް، ޙިމާ، ރާ އުބުފިލި ތަންވީން، ޙިމާރުން. ޢައިން އަބަފިލި، ޢަ، މައްދު އަލިފް، ޢާ، ބާ އިބިފިލި، ޢާބި، ދާލް އުބުފިލި ތަންވީން، عابد. ޔާ އަބަފިލި، ޔަ. ޚާ އަބަފިލި، ޔަޚަ. މައްދު އަލިފް، ޔަޚާ. ފާ އުބުފިލި، يخاف. ސީން އިބިފިލި، ސި. ރާ އަބަފިލި، ސިރަ. މައްދު އަލިފް، ސިރާ. ޖީމް އަބަފިލި ތަންވީން، سراجا. ޣައިން އަބަފިލި، ޣަ. މައްދު އަލިފް، ޣާ. ސީން އިބިފިލި، ޣާސި. ޤާފް އިބިފިލި ތަންވީން، غاسق. ދެން ކިޔާދޭނީ حرف بعد حرف އިންނަ ގޮތަށް. ޛަ، ޛާ، ذات. މިގޮތަށް ކިޔާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، މިގޮތަށް ކިޔާދޭއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، ޛަ، ޛާ ވަރަށް ކުރުކޮށް ދަމާކަން އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެނގޭނެ. ނަމަވެސް، މައްދު އަލިފްގެ ފަހަތަށް ތާ އިތުރުކޮށްލީމަ ހީވާނީ ތަންކޮޅެއް ބޮޑަށް ދެމޭހެން، ކަލިމަ އެއްކޮށް ކިޔާލީމަ. މި ތަފާތު އަޅުގަނޑުމެންނަށް އެނގެން ވާނެ. އެގޮތަށް އެ ދިމާވާ ސަބަބަކީ ކަލިމަ އެއްކޮށް ކިޔާތީ. އެހެންވީމަ، ކަލިމަ އެއްކޮށް ކިޔާދީގެން، ذات، خاف، كان، އެގޮތަށް ފަރިތަކޮށްދޭ ކަމުގަ ވާނަމަ، ދަރިވަރުން އަކުރުން އަކުރަށް ނުވިސްނާނެ. އެހެންވީމަ، އަކުރުން އަކުރަށް ކިޔާދިނީމަ އަސްލު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޤުރުއާން އުނގަންނާ ދިނުމުގެ އެންމެ ފުރިހަމަ ގޮތް. ދަރިވަރުންނަށް ވެސް އެބަ އެނގޭ، ޓީޗަރުންނަށް ވެސް އެނގޭނެ. މިތަން ކިޔާއިރު، ޛަ، ޛާ، ވަރަށް ކުރުކޮށް ދެމޭކަން ވަރަށް ސާފުކޮށް އެނގޭ. އެކަމަކު، ذات، ބައެއްފަހަރު ހީވާނެ ތަންކޮޅެއް ބޮޑަށް ދެމޭހެން. ނަމަވެސް އެއީ ހީވާ ހީވުމެއް. ޚަ، ޚާ، خاف، ކަ، ކާ، كان، އަ، އަޞަ، އަޞާ، أصاب، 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 أصاب. އެތަނުގަ އިތުރަށް ދަމާހެން ހީވާނެ. ނަމަވެސް އިތުރަށް ދަމަނީކީ ނޫން. އަޑުގެ ދަރަޖަތަކެއް ގެންނަނީ. އަ، އަޞަ، އަޞާ، أصاب. އަ، އަޞަ، އަޞާ، أصاب. ސަ، ސާ، ސާދި، سادس، سادس. ޘަ، ޘަވަ، ثوى، ثواب، ثوابا. ޖަ، ޖާ، ޖާޢި، جاعل، جاعل. ޙި، ޙިމަ، ޙިމާ، حمار، حمار. ޢަ، ޢާ، ޢާބި، عابد، عابد. ޔަ، ޔަޚަ، ޔަޚާ، يخاف. ސި، ސިރަ، ސިރާ، سراج، سراجا. ޣަ، ޣާ، ޣާސި، غاسق، غاسق. މިގޮތަށް ފަރިތަކޮށްދިނުމަށްފަހު ދެން ހަމަ ރީއްޗަށް އެއްކޮށް ކިޔާލާނެ. ذات، خاف، كان، أصاب، سادس، ثوابا، جاعل، حمار، عابد، يخاف، سراجا، غاسق. މިގޮތަށް ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދުކުރަން ހަމަ މި ވީޑިއޯ ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.